দেখি আত তুলিয়া কও। আপনে আর আত তুলিয়া কিতা করতা? এখন নাতিন ওটা বিয়া দিতা। মাশাআল্লাহ। ধন্যবাদ বাবাজি, আল্লায় হায়াত দেও। না, তাইন যে আত তুলিছইন, ঠিক আছে, তান ফুয়াইন বা নাতির শ্বশুর লগে অইন্য বাড়ুয়া কেউ যাইতে দিতা নায়। অতার লাগি মজবুত করি আত তুলা মারছইন। কও, নারায়ে তকবীর, নারায়ে তকবীর। মাশাআল্লাহ, অতার নাম অইলো ওয়াজ। জি, জি। ঠিক আছে না? আরে বা মাইক। আইজ দিলায় না, কিন্তু আইজ অইলো নে ওয়াজ। লইয়া অতানে। কেনে এইন তুমার জীবন সঙ্গিনী। তুমি কইতায়, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনার নাম কিতা?" কইবা, খালি মুখ লুকায়, ইলা মুখ লুকাইতা না। এনরে দেখাইতায়, তাইনও সালাম করতা, জিকাইতা, "আপনে কোরআন শরীফ পড়া পারো নি? তাহাজ্জুদর নমাজ জানো নি?" অতা জিকাইতায়। গিয়াও কইবা, "কুন কলেজো?" "রবীন্দ্র সদন কলেজো পড়িছইন।" রবীন্দ্র সদন girls college. বাপ রে বাপ। কোরআনর মাতও নাই, আছে নি? নমাজর মাতও নাই। আর তাইন জিকাইতা, "আপনে শরবতে আজম খাইন নি?" ইখান জিকাইতা। আল্লায় 6 দিন বাদে আইয়া কুটলা দিবো, আগে জিকাইলায় না কিতা লাগি? ইখান জিকাইতা। এর বাদে অউ বেটারে জিকাইতা, যে বেটি দেখছো, ই বেটির লগে তুমারে বিয়া দিলে অইবো নি? হে তো বেউস। কইবো, "আর বাজি বুড়া অইগেছইন, হেরান করাইও না।" অয়, অনো অইবো, আল্লায় তকদিরো যেতা আছে অতা। অয়, অইতো নায়। বেটিরে জিকানি লাগবো, যে বেটা দেখছো, এনর লগে বিয়া দিলে চলবো নি? ও, বেটিন্তে কইবা নি, কও চাই? দম সরকাত লাগলেও কইতা নায়, কইবা, "ইয়া আল্লাহ, ভাবি, আর কুনু গপ পাও না নি?" ও, ই সময় মাসলা অইলো, যুদি আল্লার বান্দে গুয়ামুড়ি আনি দিলায়, তে মনে করিও তান মত আছে, কও না সুবহানাল্লাহ। অলা বালা চাইয়া দিও। আউরি আরেক বায় মোবাইলো কানেকশন, বলে ধরি দিরারায় তুমি রানিবাড়ি বায়, বাদে ফ্যানর ডাকনার ডাট্টা অইয়া লাগতরা। ইতা কি? বালা করি জিকাইও, জিকাইও। আমার মা বইন অকল, হুশ করিও, মার টেঙ্গা অই জানো, আর দামান হউর বাড়ি গেলে অলা দামদোলা খান রইও, উন্দালো আর জেসা খানো আলি বুলকা বুলকি করিও না, সম্বন্ধিকর বেটিন্তে রাগ করবা, রাগ করবা না? আপনারা ইতাত না, আমরা ইতাত আছে বেজান, অলা জাগায় জাগায় মানষে কয়, এখন হউরে কইতা পাররা না দাম ধরে, কাউন্টার দেওয়া যার না, ফুলিরে সেটাই বলে না। অতার লাগি আমরা খেয়াল করতাম, আমি আমার আদব আমি বজায় রাখতাম, আমার চরিত্র, আমার ব্যবহার আমি নিজে ঠিক করতাম। আল্লায় আমরারে ইতা সারার উপরে আমল করার তৌফিক দান করউক। সারায় কউক আল্লাহুম্মা। আমি জমিনো তুমার বড় সন্তান। ও মা, জমিনো বড় কষ্ট করলায়, আইজ দুনিয়া তনে বিদায় নিলায়। সামান্য পরে তুমারে অন্ধকার কবরো রাখিয়া আইবো। আল্লার বান্দায় গাতর ভিতরে হামায়, আর আকাশর বায় চায়, আল্লার দরবারো কান্দে, আয় আল্লাহ, আমি জমিনো এমন গুনা করলাম, যে গুনা করার কারণে মানুষে আমার পক্ষে নায়, বিপক্ষে নালিশ দিছে। তুমার নবী মুসা কলিমুল্লাহ একটা গ্রামো তনে আমারে বাইর করিয়া দিছে। আমারে একটা গ্রামো আইলাম, সেই গ্রামো তনে আবার বাইর করিয়া দিছে। আমি জান বাঁচাইবার জন্য জঙ্গলো আইলাম। আয় আল্লাহ, আমি এমন দুর্বল অইলাম, আমি এখন মারা যাইমু, মারা যাওয়ার পরে আমার মায়ে জানতা নায়, বাবায় জানতা নায়, আমার সন্তানে জানতা নায়, বিবিয়ে জানতা নায়। আল্লাহ, আমি তুমার কাছে দোয়া করিয়ার, আপনে মনি রব্বুল আলামিন আমার জীবনর গুনারে মাফ করিয়া দেও, আর আমার তওবা কবুল করো। ভাইরে, সারা জীবন আল্লার দরবারো গুনা করবায়, কিন্তু খালিস নিয়তে যুদি একটা বার তওবা করো, আল্লায় তুমার জীবনর সমস্ত গুনারে মাফ করিয়া দিবা। আল্লায় কোরআন শরীফর মধ্যে ফরমায়, "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم।" আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার হাবিব, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ও নবী, আপনে আমার মায়ার বন্দা বান্দিরে জানাই দেও, যারা জমিনর মধ্যে ন্যায়রে সীমা লঙ্ঘন করিয়া, জমিনো গুনার কাম, অন্যায় কাজর মধ্যে, জিনার কামর মধ্যে ব্যস্ত রইছে, তারা জমিনো নফসর উপরে জুলুম অত্যাচার করিলাইছে। ও নবী, তুমি আমার মায়ার বন্দা বান্দিরে জানাই দেও, লা তাকনাতু মির রাহমাতিল্লাহ, তারা যেন আমি আল্লাহর রহমত তনে নিরাশ অয় না। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, নিশ্চয় আমি মনি রব্বুল আলামিনে তাদের জীবনর সমস্ত গুনারে মাফ করিয়া দিমু। সুবহানাল্লাহ। ভাই, তওবা করিনি? ভাইরে জোয়ান, জমিনো তওবা করিও। ওয়াজর প্যান্ডেলো আছো, বাড়িত যাবার আশা আছে, কিন্তু কুনু গ্যারান্টি নাই কুন সময় বন্দা মারা যাইবায়। রাসূলুল্লায় ফরমাইন, "ইস্তাইদ্দু লিল মাউতি ক্বাবলা নুজুলি মালাকিল মাউত।" তোমরা মউতর আগে জমিনো মউতর প্রস্তুতিটা লইলাও। ভাইরে, তওবার দরজা, মরণর আগ পর্যন্ত তওবার দরজা খোলা আছে। বন্দা যখন জমিনো তওবা করবায়, আল্লায় তুমার তওবারে কুনু সময় ঘুরাই দিতা নায়। মাশাআল্লাহ, মাশাআল্লাহ। তকবীর দেও, নারায়ে তকবীর। নারায়ে তকবীর। ভারতর যুক্তিবাদী হযরত মাওলানা নজরুল ইসলাম যুক্তিবাদী সাব। ভারতর যুক্তিবাদী, নারায়ে তকবীর, নারায়ে তকবীর। হযরত মাওলানা নজরুল ইসলাম যুক্তিবাদী সাব। মাশাআল্লাহ, বুধবার আইলে কি জাত ভূমিকম্প আই যাইবো। আরে ওয়াজ করিয়া আইতরা, আমি যেন সভাপতি অনর ওয়াইজ টাইম, আইজ বিশেষ অতিথি। তাইন তো কাম হারিয়া আইছইন, মোল্লা লোক নাই। বুঝাইছে? তানে তশরিফ লইয়া আউক্কা, মানে বার চাইতরা। অয়। অয়, 8:45 অই গেছে না? আরো থুড়া অইতো না? অয়, অউক, 9টা পর্যন্ত অউক, তো এখানে ওয়াজ যায় যাউক। অয়, ওয়াজ যায় যাউক, ওয়াজ তো হবে, মুশন উঠে। আমার বুজুর্গগণ ঠিক আছে না? অয়, আবু মূল ওয়াজ রইছে। ও আল্লাহ, অয়, সারা ওয়াজ জমাইল রইছে। আমার বুজুর্গগণ, হযরতে সুলাইমান আলাইহিস সালামে ফরমাইন, "ও বন্দা, হযরতে আজরাইল আমার কাছে খবর লইয়া আইছইন, সামান্য পরে তুমার মরণ অই যাইতো।" আল্লার বন্দায় জানাইলো, "সুলাইমান, আল্লায় তুমারে জমিনো বাতাসর নবী বানাইছইন, আপনে বাতাসে অর্ডার করিয়া দেও, আমারে সেকেন্ডর ভিতরে সিরিয়ার জমিনো নিয়া পৌঁছাই দিতো।" কইলা, "হিনো গেলে কিতা অইবো?" বুলে, "আপনার প্যান্ডেলো আজরাইলে পথ চিন পাইছইন, সিরিয়ার পথ আর চিনতা নায়।" কও না, নাউজুবিল্লাহ। আচ্ছা, কও চাই, আজরাইলরে পৃথিবীর ম্যাপ দেবা লাগবো নি? মাতো না। মানু মরতো নায়, বাঁচিতো। বুধবার আনে করো নবী সুলাইমান, আপনে আমারে বাতাসে হুকুম করো, বাতাসে সেকেন্ডর ভিতরে সিরিয়াত নিয়া পৌঁছাইতো। বুলে, "কিতা অইবো?" বুলে, "আজরাইলে পথ চিন পাইতা নায়।" হিনো গেছইন না। আচ্ছা, কইন চাই, আজরাইল না যাবা, ইলা কুনু জাগা আছে? মাতো না। ই হেরোই ভাই আইসলা। আচ্ছা না, ই হেরো আইসইন নি দুই এখন? না, আইবার রকম না, ইয়া আল্লাহ। ওয়াজর বাদে যুদি নগদ আইন কইবা, "মুল্লায় ঠেটা ফালাই গেছে।" না বা আল্লাহ, আবু মানষর হায়াত বাড়াই দেও। তে যাই হোক, আমার বুজুর্গগণ, সুলাইমান আলাইহিস সালাম একজন নবী নানি? মাতো না? হযরতে সুলাইমান আলাইহিস সালাম শুধু নবী নায় রে, আল্লায় তামাম পৃথিবীর জন্য বাদশা বানাই দিছইন। এর কারণে কোটি কোটি হুরুতায় গজল কইল নানি? গজল আছে নানি? মুহাম্মাদুর রাসূলুল্লাহ আখেরি জমান, যাহার দয়ার কৃপায় আমরা, যাহার দয়ার কৃপায় আমরা সবাই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান। মুহাম্মাদুর রাসূলুল্লাহ আখেরি জমান, যাহার দয়ার কৃপায় আমরা সবাই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান। মুসলমান। রেজিয়া মমতাজ ছিলেন, ছিলেন নূরজাহান। আগ্রাতে তাজমহল যার, আগ্রাতে তাজমহল যার জ্বলন্ত প্রমাণ, আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান। মুহাম্মাদুর রাসূলুল্লাহ আখেরি জমান, যাহার দয়ার কৃপায় আমরা, যাহার দয়ার কৃপায় আমরা সবাই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা। সাত আকলিমের বাদশা ছিলেন হযরত সুলাইমান। সাত আকলিমের বাদশা ছিলেন হযরত সুলাইমান। হাওয়ার জোরে ভ্রমণ করলেন, হাওয়ার জোরে ভ্রমণ করলেন সারাটি জাহান। আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান। মুহাম্মাদুর রাসূলুল্লাহ আখেরি জমান, যাহার দয়ার কৃপায় আমরা, যাহার দয়ার কৃপায় আমরা সবাই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান, আমরা সেই মুসলমান। হযরত সুলাইমান আলাইহিস সালাম শুধু খালি নবী নায় রে, আল্লায় তামাম পৃথিবীর জন্য বাদশা বানাইছইন। হযরত সুলাইমান আলাইহিস সালামে ফরমাইন, "ও বাতাস, এই যুবকরে নিয়া সেকেন্ডর ভিতরে সিরিয়ার জমিনো পৌঁছাই দেও।" আল্লার বন্দায় যেভাবে লিফটো মানুষ দাঁড়ায়, এইভাবে দাঁড়াইছে, বাতাসে শূন্যে তুলা মারে, সেকেন্ডর লগে সিরিয়ার জমিনো লইয়া যায়। যখন সিরিয়ার জমিনো লামে, অউ সময় দেখে চাকারাকা একজনে দৌড়াদৌড়ি কররা, একজন মানুষর মতন হাঁটাহাঁটি কররা। আল্লার বন্দা বড় খুশ অইছে, আমার লগর মনে আরেক বেমারি পাইছি, বন্ধু আলা করিলাইমু। বাইরে মানুষ বেঙ্গালুরু যায়, বন্ধু বানায় না নি? সৌদি আরব যায়, বন্ধু বানাইলায়, বোম্বাই যায়, বন্ধু বানায়, কিতার লাগি? দেশর ভাই, অইন্য দেশর অইলেও তো মানুষ, মানুষর লাগি না নি? আল্লার বন্দায় মনে মনে বড় খুশি করে, আমার মতন বেমারি আছইন জমিনো, বন্ধু আলা করিলাইমু। বাইরে বড় বন্ধুর লাগাল পাইলো। আল্লার বন্দা যখন জমিনর মধ্যে লামিয়া যায়, লামার লগে লগে দেখে সামনে তনে যাইন আইতরা, এইন আর কেউ নায় রে। যার ডরে সুলাইমান নবীর মহফিল ছাড়ি আইলাম, এখন আমার আগে আজরাইল সেই জাগায় হাজির অইগেছে। আল্লার বন্দায় কইলো, "আজরাইল, তুমার ডরে এবং ভয়ে সুলাইমান নবীর মহফিল ছাড়ি আইলাম, আমার আগে আইলায়, আমি অনুরোধ করিয়ার আমার সামান্য সময়টা দিয়া দেও।" হযরতে আজরাইলে ফরমাইন, "ও বন্দা, তুমার মরণ অইতো সিরিয়ার জমিনো, তুমি কুন কারণে সুলাইমান নবীর মহফিলো বইয়াছিলায়? তুমার আওয়াত দেরি অর দেখিয়া খবর লইয়া গেলাম। বন্দা, এখন আর সময় নাই রে। لا يستأخرون ساعة ولا يستقدمون। একটা সেকেন্ড আগেও নাই, পিছেও নাই। তুমার ঠিক টাইমে মালাকুল মউত আজরাইলে তুমার জীবন লইয়া যাইবা।" এর জন্য আমার বুজুর্গগণ, জমিনর মধ্যে ভালো আমল করিও। আল্লার হাবিবে ফরমাইন, "الموت ريحانة المؤمن।" ইমানদার মুমিন মুসলমানর জন্য মরণটা অইলো একটা খুশবুদার ফুলের মতো। কও না সুবহানাল্লাহ। আমার বুজুর্গগণ, যে বন্দায় জমিনো মরণ ডরায়, যে বন্দায় জমিনো মরণ ডরায়, আল্লার বন্দায় জমিনো নমাজ ছাড়ে না, জমিনর মধ্যে গুনার কাম করতো নায়। বন্দায় জমিনো মা বাবার খেদমত করবো, সুদ খাইতো নায়, বন্ধন লইতো নায়, জমিনো মানষর লগে দুশমনি করতো নায়, মানষর গিবত করতো নায়, শেকায়েত করতো নায় কুনু কারণে। বন্দায় জমিনর মধ্যে মরণ ডরায়, আর এই মরণ ডরানোর কারণে আল্লার বন্দা দুনু জাহানর জীবনটা রোশন অই যায়। এর কারণে মা বইন অকল, আল্লায় তুমারে অত সুন্দর আব্রু বানাই রাখছইন, আল্লায় তুমারে জমিনো জিনত দিছইন, আল্লায় সৌন্দর্য লাগাইবার পারমিশন দিছইন। ও মা বইন অকল, তুমার সৌন্দর্যরে জমিনো যে কুনু মানষর সামনে প্রকাশ করিও না। তুমি পর্দার ভিতরে রও, বাইরে যে বাড়ির যে ঘরো, যে হামসায়ার মধ্যে পর্দা আছে, ই বাড়িত ই ঘরো এলাকার মধ্যে আল্লার রহমত এবং বরকত আয়। কও না সুবহানাল্লাহ। এখন বেটিন্তে কিলা পর্দা করতা? নয়া দামান হউর বাড়ি যায় গিয়া উন্দালো হামাই যায়। মাতো না? আছে না নি ইলা? মাতো না? কইবা, "আও, ইয়া আল্লাহ, বড় ভাবি কানো? আও, আও।" বড় ভাবি তুমার আগে বাড়ে, ইটা কুন শরীয়তে মানে? মাতো না? বড় ভাবি আগে বাড়নির দরকার নাই, মেজো ভাবি বাড়নির দরকার নাই। এর আগেও তো রাসূলুল্লায় নিষেধ দিছইন, বন্দা, ও উম্মত, তুমি জমিনো বিবাহ করাত যাইবায়। মুখতসর এক দোয়া করি বিদায় নিতাম। আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. রব্বুল আলামিন, তুমার বন্দা অকল দীর্ঘ সময় তনে বই রইছইন। আল্লাহ, তুমার বন্দা অকলর ই আশারে বসারে কবুল ফরমাও। আল্লাহ, ইয়া আরহামার রাহিমিন, এই মাহফিলর মধ্যে যা সওয়াব দিবায়, আল্লাহ, সর্বপ্রথম আমরার সোনার নবীজির খেদমতে আলিয়াত পৌঁছাই দেও। আল্লাহ, আপনার নবীর জিন্দা মুর্দা উম্মত উম্মতরে মাফ ফরমাও। আমরা কারনাও কুন ঘাটো আটকাইল আপনে মওলায় বুধবারায় ছুটাই দেও। আমরার মধ্যে যত বেমারি আজারি তামামর বেমাররে শিফা ফরমাও। আল্লাহ, যত অভাবী অকল আছইন তামামর অভাবরে দূর ফরমাও। আল্লাহ, যত বেরোজগার অকল আছইন তামামরে হালাল রুজির সন্ধান খুলিয়া দেও। আল্লাহ, খাস করি ই এলাকার উপরে আপনে মওলায় খয়রার বরকত দান ফরমাও। আয় আল্লাহ, ই এলাকার যত নতুন পুরাতন মুর্দেগান কবরবাসী তামামরে মাফ ফরমাও। আয় আল্লাহ, যে ঘরো হায়াতে আছইন নেক হায়াতে তৈয়বা দান ফরমাও। আয় আল্লাহ, বিশেষ করি আমরার মায়ের বাবারে মাফ করিয়া দেও। আমরার যারার মায়ের বাবা কবরবাসী আপনে মওলায় জন্নতর হাওলা ফরমাও। আমরার যারার মায়ের বাবা জমিনো আছইন নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, এই জমিন আমরার লাগি শান্তির জমিন বানাও। এই দেশের মধ্যে অনেক ধর্মাবলম্বী মানুষ আছে, প্রত্যেক ধর্মর মানষরে এই কারণে কয়ে রইবার তৌফিক দান ফরমাও। আল্লাহ, মুসলমানর বাইচ্চাইন দেশে বিদেশে, আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতলাই, ছায়া, বোম্বাই, বেঙ্গালোর, সৌদি আরব, কুয়েত, লন্ডন, দুবাই, মণিপুরর জমিনো আছে। আল্লাহ, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আল্লাহ, দুশমনর দুশমনি, বদমাশর বদমাশি, জালিমর জুলুমি তামাম তনে আপনে মওলায় হেফাজত ফরমাও। আয় আল্লাহ, আমরার বাড়ি ঘরে আমরার আওলাদ অকল, বিবি বাচ্চা তামামরে মাফ ফরমাও। আমার যত ভাই বোনেরা স্কুল, কলেজ, ইউনিভার্সিটিত পড়িতরা প্রত্যেকরে উত্তীর্ণ ফরমাও। আল্লাহ, অনেকে দোয়ার লাগি কইছে, সামনে এক্সাম, আল্লাহ, ভালোভাবে পরীক্ষা দিবার ক্ষমতা দান করিয়া দেও। ইতার সিনারে ইলমে শরীয়ত, ইলমে মারিফত দি মালামাল ফরমাও। صلى الله تعالى على خير خلق محمد وعلى آله وصحبه أجمعين. আমিন। মাশাআল্লাহ। হ্যাঁ, আমি আছেন। ইতা গরমে কামাইতো না, স্যার। না, না। ও, তে থুড়া গরম পানি দেখুয়া। আল্লাহ হেফাজত করুক। ইতা এলাই কারবার। আইজ আমার লোকে লোয়ারে খোয়ার, আমারে বড় আলিম বুঝিয়া দিছইন সভাপতি। হ্যাঁ, সভাপতি বড়গুল মাইক পাঠায়। বলে না নি, কসাই। হয়, আচ্ছা। ও, জোহরর সময় গেছি, গিয়া কইছি পতাকা উত্তোলন করিলাও। করিয়া রুটিন বানাইয়া দিয়া কইছি আমি রাইত 9:30টায় ইনশাল্লাহ ইয়া আজিমু। 9:30 তনে 10। এখন ফলপত্র আপনে খানো। বলে না? ও, এর বাদে গিয়া এক দোয়া করিয়া সভা সমাপ্তি। কিতা কইতা? না, দুধ না। হ্যাঁ। কুনু আলিমরে ওয়াজো দুধর চা দিবা না, গলাত প্লাস্টার অই যায়। বুঝাইছে? তে তোমরা দরুদ শরীফ পড়ো, اللهم صل على وعلى آل سيدنا اللهم صل على سيدنا مولانا محمد. দুনিয়ার জমিনো আল্লায় মানষরে বিভিন্ন জিনিসর মাধ্যমে আল্লায় পরীক্ষা করিলায়। বন্দা যখন জমিনর মধ্যে পরীক্ষার মধ্যে পড়বায়, তখন জমিনো তুমার মনটা দুর্বল করিও না। কুন কারণে? যে বন্দা বেমার পড়িয়া, মুসিবতর মধ্যে পড়িয়া আল্লার দরবারো সবর করিলায়, আল্লায় বন্দার জীবন তার জন্য রোশন করিয়া দেইন। জোরে কও না সুবহানাল্লাহ। আমার বুজুর্গগণ, জমিনো বেমার পড়বায়, মুসিবতর মধ্যে পড়বায়, বন্দা জমিনো সবর করিয়া যাও, জমিনো নমাজ পড়ো, আল্লায় তুমার নমাজ, আল্লায় তুমার সমস্ত দুর্বলতারে সবল করিয়া দিবা। সুবহানাল্লাহ। আল্লার হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমায়, কিতা অইছে আই? ঠিক আছে, বক্স দূর অই গেছে। বক্স দূর অই গেছে। আল্লাহু আকবার। না, আমারে দেখিয়া বক্সে কর মোল্লা কর। না। ও না, পয়সা আইছে না? কইতাম নি। ও না, পয়সা অইতো। আইজ বইয়া বইয়া ওয়াজ আর পয়সা। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ তুমার বন্দা। আফতাবউদ্দিন। মা বাপ আছইন? বাপ নাই, মা আছে। হউর হড়ি আছইন? আয় আল্লাহ, তুমার বন্দা আমার ভাইজান আফতাবউদ্দিন সাবর 1000 টেকারে কবুল ফরমাও। তুমার বন্দার মা বাবারে আপনে মওলায় মাফ করিয়া দেও। তুমার বন্দার বাবা জমিনো নাই, অন্ধকার কবর, বাবার কবর জন্নতর বাগান বানাই দেও, সারায় কও আমিন। ঠিক আছে, অগু মোটামুটি অগু তনে অগুর মইর ঘরো ভাই ভালা আছে। আচ্ছা না, মানে কইন বলে, ও বেটির মইর ঘরো বইন এগু আছে, আনিলাও। কিতা লাগি? বলে, ই বেটিগুর আমল ভালা। তে ই মাইক তনে অগু ঠিক আছে। কিন্তু তান মাঝে ফ্যাশন বেশ, দেখো আরে বা তুলা। ভাইরে জোয়ান, আসিও না, ওয়াজ অইবো, লড়িও না। ওয়াজ অইবো, ও, আবু আছে না? বাহারুদ্দিন। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ তুমার বন্দা আমার ভাইজান। বাহারুদ্দিন। ধন্যবাদ। ঠিক আছে, তাও করো না। আল্লাহ তুমার বন্দা আমার ভাইজান বাহারুদ্দিন সাবর 700 টেকারে কবুল ফরমাও। আল্লাহ তুমার বন্দায় যে আশায় মহাত্মা গান্ধী চশমা দিতাম। দেখরায়, ইচ্ছা মেশিন ঠিক করা চলে, ওই ভাই ওয়াজ। আয় আল্লাহ তুমার বন্দা আমার ভাইজান বাহারুদ্দিন সাবর 700 টেকারে কবুল ফরমাও। আল্লাহ তুমার বন্দায় যে আশায় যে নিয়তে দান করছইন কবুল ফরমাও। এক এক টাকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করিয়া দেও, সারায় কও আমিন। আমার বুজুর্গগণ, রাসূলুল্লাহ ফরমাইন, "ইজা হাজাবাহু আমরুন ফাজা ইলা সালাহ।" যখন জমিনর মধ্যে মুসিবতর মধ্যে পড়বায়, সমস্যার মধ্যে পড়বায়, চিন্তার মধ্যে পড়বায়, বন্দা জমিনো দেরি না করিয়া নমাজ পড়া আরম্ভ করো। ইজা হাজাবাহু আমরুন ফাজা ইলা সালাহ। আল্লাহর হাবিবে ফরমায়, আমি রাসূলুল্লাহর মনের মধ্যে যখন কুনু দুর্বলতা আইতো, টেনশন আইতো, আমি রাসূলুল্লাহ জমিনো দেরি না করিয়া জমিনো নমাজ পড়া আরম্ভ করতাম। এই নমাজর কারণে আল্লায় আমার মনের চিন্তা সরাই দিলাইতা। কও না সুবহানাল্লাহ। আমার বুজুর্গ ভাইরে, ভালো মানষরে আল্লায় পরীক্ষা করেন, করেন না নি? যত ভালা মানুষ আল্লাহর কাছে মায়ার, আল্লাহর প্রিয় বন্দা বান্দি যারা অইবা, বন্দা প্রতি 40 দিনর ভিতরে আল্লায় জমিনো পরীক্ষাত ফালাইবা। ভালা মানুষ, ইমানদার মানুষ যুদি অয়, তে আল্লায় পরীক্ষাত ফালাইবা। পরীক্ষাত কিলা ফালাইতা? খাতা কলম দিয়া নি? ভাইরে, খাতা কলম নাই, তুমারে বেমার দিবা, একটা মুসিবত দিবা, বন্দা, জমিনো তুমি অটল আছো নি, ইমান মজবুত আছে নি, তুমারে আল্লায় পরীক্ষা করতা, তুমার মাঝে সবর আছে নি, আল্লায় পরীক্ষা করতা। শুধু খালি আমরা নায় রে, আল্লায় নবী অকলরে জমিনর মধ্যে পরীক্ষায় ফালাইছইন, ফালাইছইন না নি? একজন নবী, যে নবীর নাম অইলো হযরতে মুসা কলিমুল্লাহ, নাম জানা আছে। আল্লায় বনি ইসরাইলর নবী, যে নবীর নাম অইলো হযরতে মুসা কলিমুল্লাহ। আল্লায় বনি ইসরাইলর জন্য নবী বানাই দিছইন। হযরতে মুসা আলাইহিস সালামর জমানায় যে বাদশা আছলো, ই বাদশার নাম অইলো নাফরমান বাদশা ফেরাউন। তার নাম কিন্তু ফেরাউন নায়। এক এক দেশের মধ্যে এক একজন বাদশা অইবা, এনর একটা উপাধি লকব থাকে। এর জন্য মিশরর মধ্যে যেইন বাদশা অইন, এনর নাম অইলো ফেরাউন। আমাদের দেশর প্রধানমন্ত্রী যেইন প্রাইম মিনিস্টার নায়, এনরে কওয়া অয় প্রধানমন্ত্রী। আর আমেরিকার যেইন এনরে কওয়া অয় কিতা প্রেসিডেন্ট, অলা না? এক এক জাগার মধ্যে এক একটা লকব আছে, উপাধি আছে রে। এক এক দেশর মধ্যে আছে, তাহলে মিশরর মধ্যে যাইন বাদশা অইন, এনর নাম অইলো ফেরাউন। ফেরাউন কতজন আছলা কইতায় পারবায়নি? তফসির ইবনে কাসিরর মধ্যে আল্লামা হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহ আলাইহি কইন, একজন দুইজন ফেরাউন জমিনো ছিলা না, মাত্র 33 জন ফেরাউন জমিনো আছলা। অইবো, চিনি থাকলে অইবো। 33 জন। এর মাঝে সবতনে বাদ হযরতে মুসা আলাইহিস সালামর জমানায় যে ফেরাউন আছলো, সেই ফেরাউনটা বড় বাদ আছলো। ইগে জমিনর মধ্যে আল্লায় দাবি করিলাইছে, করছে না? فحشر فنادى فقال أنا ربكم الأعلى। আল্লায় জানাইন, হে মুসা, যাও, তুমি ফেরাউনর সামনে যাও, কলিমার দাওয়াত দেও, لا إله إلا الله محمد رسول الله। হযরতে মুসা আলাইহিস সালামে যখন দ্বীন ইসলামর দাওয়াত দেইন, কলিমার দাওয়াত দেইন, কিছু মানুষে মুসা আলাইহিস সালামরে নবী মানইন, আর কিছু সংখ্যক মানুষে মুসারে নবী মানইন না। আমার বুজুর্গগণ, ফেরাউনর সময় আল্লায় নবী অকলরে পরীক্ষায় ফালাইন। হযরতে মুসা আলাইহিস সালামে কলিমার দাওয়াত দেইন। অউ সময় কিছু মানষে কইলা, "ও মুসা, এখন পর্যন্ত তুমারে নবী মানতাম নায়, তুমারে পরীক্ষা করা লাগবো, তুমার মাঝে কুনু বেমার আছে নি আমরা দেখতে লাগবো।" আচ্ছা, কও চাই, নবী পরীক্ষা করা যায়নি? মানুষ পরীক্ষা করা যায়নি? স্কুলো মাস্টার, আসাম সরকারে একটা বার করছে টেট নানি, টেটর মাধ্যমে চাকরি দেয়, এডুকেশন ডিপার্টমেন্টো চাকরি দেয়। মাদ্রাসার মধ্যে মুআল্লিম যখন আপনার নিয়োগ দেওয়া অয়, আপনার কিতা অয় বলে ইন্টারভিউ অয়, তারা জানাইলা, "ও মুসা, আমরা আপনারে নবী এখন পর্যন্ত মানিয়ার না।" বলে, "কিলা?" বলে, "জমিনো পরীক্ষা করতাম।" বলে, "তুমরার মেশিন কানো, মেশিনটা লইয়া।" কত বড় বেআন্দাজ বুঝবায়। ভাইরে, আমরা জমিনো নবী দেখছি নি? আমরা জমিনো নবী দেখলাম না, নবীর সাহাবায়ে কেরামও জমিনো দেখলাম না। না দেখিয়া জমিনো কলিমা পড়িলাম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তারা কইলা, "মুসা, আপনারে পরীক্ষা করতে অইলে একটা জিনিস করা লাগবো, আপনে আমরার লগে গিয়া গোসল করা লাগবো, নাবা লাগবো।" হযরতে মুসা আলাইহিস সালাম কইলা, "ঠিক আছে।" যাইন নদীর ধারো, যাবার বাদে দেখা যায় তারা লেংটা অইযায়। আগ বুলি লেংটা, কাপড় খুলিলাইন, কাপড় বাসত অইন আর লেংটা অইয়া যাইন। হযরতে মুসা আলাইহিস সালামে ফরমাইন, "কিলা?" বলে, "আমরা যেলা গোসল করিয়ার অলা গোসল করা লাগবো, তুমার মাঝে কুনু বেমার আছে নি আমরা দেখিলাইতাম।" লাগাইতো না নি ভাই, বারিক ভাইজানরে বাড়িয়া নি? মাতো না। হযরতে মুসা আলাইহিস সালামে কইলা, "আমার ক্ষমতা অইতো নায়।" ক্ষমতা অইবো নি? মুসা একজন নবী, এখনকুর অত উচা হুরুতারে লেংটা রাখা যায় নি? মাতো না। ফরকের গোসলো যাইবো, উঠি আইতো নায়, কইবো, "আব্বু, আমার লুঙ্গি আনো, আর নাই প্যান্ট আনো।" বলে, "কেনে?" বলে, "আমি লেংটা গেলে মানষে আমার সুনাই দেখিলাইবা।" হুরুতায় শরম বুঝে, বুঝে না নি? হুরুতায় শরম বুঝে। হযরতে মুসা আলাইহিস সালামে কইলা, "আয় আল্লাহ, আমারে এমন পরীক্ষার মধ্যে ফালাইলায়, আমার উম্মতে কইতরা গোসল করিয়া দেখাইতাম।" আল্লায় কইলা, "তুমি যাও, কুনু বেড়া নাই।" আল্লায় পরীক্ষার মধ্যে ফালাইছইন। হযরতে মুসা আলাইহিস সালামে ফরমাইলা, "ওরে, আমিও তোমাদের মতন গোসল করিলাইমু।" হযরতে মুসা আলাইহিস সালাম লুঙ্গি রইছে, যখন নদীর মধ্যে লামইন, তারা কইলা, "ও মুসা, ইলা গোসল করলে কামাইবে না, তুমার লুঙ্গি খুলা লাগবো।" কইলা, "ধুর বেআন্দাজ, আল্লায় এমন এক জাতো আমারে পাঠাইছে।" বড় মুসিবতর মধ্যে পড়ইন, তারা মানইন না। আর আল্লায় জানাইলা, "ও মুসা, তুমার উম্মতে যেভাবে কইন মানিয়া যাও।" হযরতে মুসা আলাইহিস সালাম উভয় সংকটর মধ্যে পড়ি রইছইন ভাইরে। হযরতে মুসা আলাইহিস সালামর জমানায় দুশমন নাফরমান। ফেরাউন জমিনো একদিন নাই, দুই দিন নাই, এক মাস নাই, দুই মাস নাই, এক বছর নাই, দুই বছর নাই রে। জমিনো 400 বছর বাদশাই করছে, কিন্তু জীবনে কুনুদিন মাথার বেদনায় ধরছে না। ধরছে নি? মাত হুনা যার নি? ফেরাউনে জমিনো 400 বছর রাজত্ব করিয়া গেছে, কিন্তু জমিনো একটা দিন মাথার বেদনা অইছে না। এখন কইতা নি, তা তনে বালা প্যাসেঞ্জার আর জমিনো নাই। মাতো না? আমরা দেখা যায় বেটিন বেমার পড়ইন, পড়ইন না নি? মা বইন অকল বেমার পড়ইন, বেমার পড়ার বাদে বেটার মুখেদি চাওয়া যায় না, ঘরো হামাইবার খালি, "আরে বা, ইবার আমার আর দালির ধরে যাইতো না, কিতা লাগি, মায়ারুন ডাক্তার অইগেছে।" বেটিন্তে কইলো, "যতদিন তনাই আছলো দাম, আইজ তনাই নাই, দামও নাই।" মাতে হারে হাছা নাই। বেটাইন্তর মনো খুব বাদ লাগে, বেটিন বেমার পড়িয়ারলেও বাদ লাগে। ভাইরে জুয়ান, বেজার অইও না। তুমার বিবি জমিনো বেমার পড়বা, বিবি যখন জমিনো বেমার পড়ইন, তুমার দায়িত্ব অইলো তুমার বিবিরে বালা ট্রিটমেন্ট করাও, বালা ডাক্তার দেখাও, তুমার হক আছে তুমার বিবি। তুমি যুদি জমিনো ডাক্তারর ধারে লাগাও না, তাহলে জমিনো কে ডাক্তারর কাছে লইয়া যাইতায়? একটা জিনিস জানিয়া রাখিও ভাইরে, তুমার বিবিরে ডাক্তার দেখাইবায়, যতটুক সম্ভব তুমি তুমার বিবিরে মহিলা ডাক্তার দেখানির আমল করো। আচ্ছা, জরুরে মানছে, জরুরত, ইমার্জেন্সি, ই বেমারর ই ডাক্তার বেটিন নাই, যাওয়া লাগে, পর্দার হালতে তুমি লইয়া যাইতায়, অলা না? পর্দার হালতে লইয়া যাও। হযরতে মুসা আলাইহিস সালামরে মানইন না। হযরতে মুসা আলাইহিস সালামর গুসা উঠিল, নদীর মধ্যে লামছইন, অবায় লামইন, অবায় লুঙ্গি খালি তুলইন, পানিত লামার পরে লুঙ্গি পাথরো লামছইন, লাগে পাথরো রাখলা, রাখিয়া কইলা, "এখন অইছে নি?" বুলে, "না।" "আপনে লুঙ্গি পারো থইয়া আমরার লাখান যাও।" বুলে, "পারতাম নায়।" পারো থইছইন না, পাথরো থইছইন। এর বাদে মুসা আলাইহিস সালাম উঠি যাইতরা, যখন পাথরর ধারো আইছইন, অউ সময় আল্লায় অর্ডার করলা, "ও পাথর, আর দেরি করিও না, আমার মুসা নবীর কাপড় লইয়া দৌড় আরম্ভ করো।" হযরতে মুসা আলাইহিস সালাম ধারো আইছইন, হাত লম্বা করছইন, ধরিলাইতা, ধরিলাইতা। অউ সময় দেখা যায় পাথরে লুঙ্গি বলিলাইছে, বলিয়া দৌড় আরম্ভ করে। এখন মুসা আলাইহিস সালামে দেখলা, আমি পানিত বইলে তো কুনু প্যাসেঞ্জারে তপন দিত নায়। দিবো নি? অয়, কুনুকে দিত নায়। কইবো, আইজ উঠো কিলা দেখতাম। মাতে না? এক লুঙ্গি লইয়া মানুষে জমিনো গোসল করে, করে না নি? এক লুঙ্গি লইয়া মানষে জমিনো গোসল করিলাইন, হায় রে প্যাসেঞ্জার, অত অভাব লুঙ্গি। এরে পানিত লামবো, লুঙ্গি উপরেদি তুলবো। এক হাত অতা করবো, বেঁকা অইয়া বুড় দিবো, অতা অতা করবো। আবার অউ হাতো লইবো, অতা অতা করবো। ইলা কামাইবো নি? কামাইতো নায় ভাই। গোসলর ফরজ আছে না, আদায় করা লাগবো। ভাইরে জুয়ান, তুমার গোসলর ফরজ যুদি আদায় অয় না, জমিনো তুমার গোসল কুনু সময় পুরাপুরি ভাবে আদায় অইতো নায়। বন্দা খেয়াল করিও রে, খালি পানিত ডম্মার করি বুড় দিলে গোসল নায়। যেমনে বুড় দিছে আর উঠের আর কর আইজ নাইলিছি, কামাইতো নায়, তুমার ফরজ আদায় অইছে না। গোসলর খবর, গোসলর মাঝে আছে তিনটা ফরজ, তিনোটা ফরজ জমিনো বন্দা আদায় করিয়া যাও, নতুবা তুমার গোসল কুনু সময় কামো লাগবে না। হযরতে মুসা আলাইহিস সালামে উঠিয়া দৌড় দিছইন, এখন যেমনে দৌড় দিছইন পাথরর খরইয়া, আখতা আগে দেখছে মুসা আলাইহিস সালামে দৌড়াইতরা রে, কইলো, "দেখো রে মুসা, দেখো।" অউ দেখিয়া কইলা, "ও মুসা, আমরা দেখিলাইছি তুমার মাঝে জমিনো কুনু বেমার নাই, তুমি যেলা আমরা অলা।" তারা চিন্তা করতরা যে আখতা যুদি কুনুদিন নাই অই যাও, তে আমরা লটকিমু নায়। তুমারে পঞ্চায়েতো প্রেসিডেন্ট বানাইতায়, কইবায় কম বয়সী একজন বানাও, দিন পাইমু বারা। বয়স্ক না অইলে না। যাই হোক, আমার বুজুর্গান, হযরতে মুসা আলাইহিস সালাম ফেরাউনর কাছে কলিমার দাওয়াত লইয়া যায়। ফেরাউনে কইলো, "ও মুসা, এই জমিনর মধ্যে আমারে তুমি খোদা মানো বলে সম্ভব নায়। আমার মালিক একজন আছে, তুই আমারে জমিনো নবী মান, নতুবা তোর বিপদ আই যাইবো।" আমার বুজুর্গান, লম্বা ঘটনা। হযরতে মুসা আলাইহিস সালাম ফেরাউনর ঘরর মধ্যে আল্লায় লালন পালন করছইন। ফেরাউনে খাব দেখলা, তার দেশর মধ্যে একজন ছেলে সন্তানের জন্ম অইবো, এই ছেলে জমিনের মধ্যে বড় অইবো, বড় অইয়া বাদশাহীটা ধ্বংস করি লাইবো। লম্বা ঘটনা, আমি এদিকে যাইয়ার না, সবরর মাতো আই। আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাহ, ইন্নাল্লাহা মাআস সাবিরিন। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার ইমানদার বন্দা বান্দি অকল, বুঝা যার? ঠিক আছে না? আপনে তুলো না চেয়ারো বওয়া? হ্যাঁ? না, না, ঠিক আছে। আল্লাহ হেফাজত করুক। গোল চেয়ার আছে, আমি ডরাইয়ার যে বাটে জিকির খাসিত্রা, বাদে যদি কোনো বেড়া লাগে। না, ইলা এখন প্যাসেঞ্জার না থাকলে ওয়াজও কামিল অইতো না। কিতা কও? ঠিক আছে না? ভাইয়াইন, বুরা লাগের নি? আমার তো ওয়াজ হবে, মুসল উঠে। অত সময় তো আমি সফটওয়্যার মারছি, বুঝাইছেন না? দুইটা এশার নমাজর আর কাম নাই। তো ওয়ামা। আল্লায় যে সোনার চান তুমারে রাখছে মাইকো। একমাত্র ইটা অইন্য জাগা অইলে হাল্লা মনে সইল করিয়া নিজর হিসাবে আবু আছে। বুঝাইছেন? আর নাইলে ইটা মাইকো ওয়াজ করা মাইনে তুমি ডাট্টা অইযাবো। মাত আছে না? কও চাই। এর কারণে তানেও দুষিও না মানু আমার লগর নিরাইয়া। বুঝাইছেন? থুড়া জুইতর বক্স একটগু লইও। বুঝাইছেন? খেয়াল করি। হ্যাঁ? আওয়াজ উড়ের না তো। আমি জানর উপরে খেছিয়া লইয়ার। কিতা করমু এখন, দাওয়াত রাখিয়াও বিপদ। কোনো রকম 9টা বাজুক। এর বাদে দেখা যাইবো তে। যাউক, আল্লায় উম্মতে মুহাম্মদীরে কি পরিমাণ বৈশিষ্ট্য দান করছইন, জি? দান করছইন না? উম্মতে মুহাম্মদীরে আল্লায় যে পরিমাণ বৈশিষ্ট্য দান করছইন, অইন্য কোনো নবীর উম্মতিরে আল্লায় বৈশিষ্ট্য দান করছইন না। ইটা আমার বুজুর্গান, মানুষ মারা যায়, যখন তুমার মরণের সময় আইবো, হযরত আজরাইল আলাইহিস সালাম তুমার সামনে আইবা। বন্দা, আজরাইলর সামনে তনে বাগিয়া যাওয়া তুমার জন্য সম্ভব হবে না। কোন কোন মানুষে ফরমায়, আমার যখন মরণের সময় আইবো, হযরত আজরাইল আলাইহিস সালাম আমার সামনে আইবা, আমি আজরাইলর সামনে তনে সরিয়া যাইমু। পারবায়নি? আল্লায় কোরআন শরীফর মধ্যে জানায়, আইনামা তাকুনু ইউদরিকুমুল মাউতু ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। আল্লায় ফরমাইন, আমার বন্দা বান্দিরে, যখন তুমার জীবন শেষ অইবো, মরণর সময় আইবে, আমার আজরাইল তুমার সামনে যাইবা। আমার আজরাইলর সামনে তনে বাগিয়া যাওয়া সম্ভব অইতো নায়। তুমি যদি লোহার গম্বুজ বানাইয়া ঘর বানাইলাও, কোনো দরজা নাই, জানালা নাই, অক্সিজেন ফিট করলায়, বন্দা জানিয়া রাখিও, তুমার মরণর সময় আজরাইল তুমার সেই ঘরো যাইবা। যাইবা না নি? হযরতে আজরাইল আলাইহিস সালামর সামনে তনে কেউ বাগিয়া গেছইন নি? এক বেটা বাগিয়া যাওয়াত লাগছে, কিন্তু যাইতো পারছে না। তফসিরে দুররে মনসুরর মধ্যে একটা ঘটনা আনইন, হযরত সুলাইমান আলাইহিস সালাম অইলা একজন নবী। আল্লায় শুধু নবী বানাইছইন না রে, আল্লায় তামাম পৃথিবীর জন্য বাদশা বানাইছইন। সুবহানাল্লাহ। হযরতে সুলাইমান আলাইহিস সালাম জমিনো শুধু খালি নবী নায়, আল্লায় তামাম পৃথিবীর জন্য চাইরজন বাদশা বানাইলা, এর মধ্যে দুইজন মুসলমান আর দুইজন অইলা অমুসলমান। একজন মুসলমান, একজনর মধ্যে এনর নাম অইলো হযরতে সুলাইমান আলাইহিস সালাম। আল্লায় বাতাসর নবী বানাইছইন। কোন নবী? বাতাসর নবী। হযরতে সুলাইমান আলাইহিস সালামে যদি বাতাসে ডাক দেইন, "ও বাতাস, এখন কানো আছো, বড়গুলোর জমিনো আও।" কওয়ার লগে লগে বড়গুলোর জমিনো আই যায়। কও সুবহানাল্লাহ। এইন অইলা হযরতে সুলাইমান আলাইহিস সালাম। এইন নানি? এইন হাওয়ার উপর ভ্রমণ করিয়া তামাম পৃথিবী ঘুরতা পারতা, আল্লায় তানে ইলা হিকমত দান করছইন, আল্লায় ইলা মুজিজা তানে দান করিলাইছলা। হযরতে সুলাইমান আলাইহিস সালামে ওয়াজ আরম্ভ করছইন, এমন সময় দেখা যায় একজন সুন্দর যুবক সুলাইমান আলাইহিস সালামর সামনে আইন, আইয়া থুড়া কানাকানি করিয়া গেছইন গিয়া। হযরতে সুলাইমান আলাইহিস সালামে আগের মতন বয়ান আরম্ভ করছইন। অউ সময় দেখা যায় একজন যুবকে জমিনর মধ্যে খালি কম্পন করে, একজন যুবকর কম্পন আরম্ভ অইছে। হযরতে সুলাইমানে ফরমাইন, "ও যুবক, এখন আমারে কও চাই, তুমি জমিনো কুন কারণে জমিনো তুমি ডরাইতেছো?" আমার বুজুর্গান, সেই যুবকে কইল, "ও নবী সুলাইমান, সামান্য আগে আপনার সামনে এমন একজন ব্যক্তি আইলা, এনর বায় যেমনে আমি ফিরিয়া চাইলাম, অউ সময় আমার মনের মধ্যে একটা ডর হামাইছে, এখন পর্যন্ত আমার ডরটা সরিয়া যার না।" হযরতে সুলাইমানে ফরমাইন, "ও যুবক, সামান্য আগে আমার সামনে যে ব্যক্তি আইলা, এনর পরিচয় পাইছো নি?" বলে, "জি না।" বলে, "এনর নাম অইলো মালাকুল মউত হযরতে আজরাইল আলাইহিস সালাম।" এইন কে? হযরতে আজরাইল আলাইহিস সালাম। সারায় ডরাই গেছইন নবী সুলাইমান। আজরাইল তো এমনে আইতা নায়, খবর লইয়া আইছইন, কার জীবন শেষ অইগেছে। হযরতে সুলাইমান আলাইহিস সালামে ফরমাইন, "ও যুবক, তুমি ডরাইও না, ভয় করিও না। হযরতে আজরাইল আমার কাছে খবর লইয়া আইছইন, সামান্য পরে তুমার মরণটা অইযাইতো, থুড়া বাদে তুমার মউত অইতো।" ভাই, মানুষ বেমার পড়িয়া, মুসিবতো পড়ার বাদে মানুষর মনটা দুর্বল অইযায়, অয় না? হ্যাঁ, মানুষ যখন এখানে বিছনাত পড়ি যায়, উঠা আটা অয় না মানুষর, এক অইন্যর সাহায্য ছাড়া বন্দা উঠতো পারে না, তখন মানুষে একা একা খালি জমিনো কান্দে আর কয়, "আল্লাহ, আমার সারা জীবন গুনা করিয়া কাটাইলাইছি মাবুদ, আইজ তুমি যুদি আমারে সাহায্য করো না, কে সাহায্য করবো?" আমার বুজুর্গান, হযরতে মুসা আলাইহিস সালামর জমানায় বনি ইসরাইলর মধ্যে একজন ব্যক্তি জমিনো অলা গুনার কাম করে, কুনু গুনা ছাড়া নাই। মানুষে গুনা ছাড়তে না পারিয়া, তার কষ্ট ছাড়তে না পারিয়া হযরতে মুসা আলাইহিস সালামর কাছে নিবেদন করলা, "হে নবী মুসা, আল্লাহর দরবারো দোয়া করো, এই জালিমর জন্য বদদোয়া করো, আর নাইলে জমিনো আমরা কুনু শান্তি পাইয়ার না।" মুসা আলাইহিস সালামে দোয়া করছে, আল্লাহর কাছে কবুল অইছে, নবী না? আল্লায় জানাইলা, "ও মুসা, এই নাফরমানরে এলাকাটা ছাড়াই দেও।" হযরতে মুসা আলাইহিস সালামে এই নাফরমানরে এলাকাটা ছাড়াই দিছইন। বাইরে আরেকটা মহল্লার মধ্যে যায়, আল্লায় জানাইলা, "ও মুসা, তুমি যাও, আমার নাফরমান অমুক মহল্লার মধ্যে গেছে রে, আমার নাফরমানরে অমুক মহল্লা তনে সরাইলাও।" গেছইন, আরেকখানো বউত দূর অইগেছে গিয়া, ফাড়ো হামাইছে। মাত বুঝা যার নি? ফাড়ো হামাইছে, ভাই মানুষ বিপদো পড়ার পরে বেরো কইন নানি, বেরো ফিট লাগিয়ালে আল্লাহ চিনে, এর আগে না। আল্লাহর বন্দা ফাড়ো যায়, কয়েকদিন পরে আল্লাহর বন্দার মন দুর্বল অইছে, আল্লাহর বন্দার শরীরটা দুর্বল অইছে। আল্লাহর বন্দা ফাড়ের মধ্যে একটা গর্তর ভিতরে ঢুকছে। আল্লাহর বন্দা সেই গর্ত তনে বাইর অওয়ার কুনু ক্ষমতা নাই। গাতর ভিতরে হামাইছে, এখন অলা বেমার পড়ছে, শরীরটা দুর্বল অইগেছে, বারইতো পারে না। অউ সময় চকুর পানি বারয়। অউ সময় আল্লাহর বন্দায় জমিনো কান্দে, "আয় আল্লাহ, এখন যুদি আমার মা দাঁড়ো রইতা, তাহলে আমার মায় আমার মাথাটা জমিনো টিপিয়া দিলা অনে। আমার বিবি যুদি দাঁড়ো রইতা, বিবিয়ে খেদমত করলা অনে। আমার যদি সন্তানাদি আমার ধারো রইতো, আমার সন্তানাদি আমার খেদমত করলো অনে। হায় আল্লাহ, আমি জমিনর মধ্যে ভুল করিলাইছি, গুনার কাম করিলাইছি। এই গুনা করার কারণে আমার এলাকা তনে বিতাড়িত করলায়, অন্য এলাকার মধ্যে আইলাম, বিতাড়িত করলায়। আয় আল্লাহ, আমি এখন জঙ্গলো গর্তর ভিতরে আমি আইছি, আমি যে বেমার পড়ছি, এই জাগার মধ্যে যদি আমি মারা যাই, আমার মায়ে জানতা নায়, বাবায় জানতা নায়, আমার সন্তানাদিয়ে জানতা নায়, আমার বিবিয়ে জানতা নায়। আল্লাহ, তুমার দরবারো তওবা করিয়ার, আমার জীবনে যা গুনা করছি, সমস্ত গুনা মাফ করিয়া দেও, আর আমার তওবারে আপনে মওলায় কবুল করিলাও। এখানে দিল নরম করিয়া বন্দায় কান্দিছে। ভাই মানুষ, বিপদো পড়ার বাদে মানুষর চকুর পানি অটোমেটিকলি আয়, আয় না? মা বাবা মারা যাওয়ার বাদে সন্তানর চকুর জল বন্ধ অয় না, বন্ধ অয়, বন্ধ অয় না। মা বাবা মারা যাওয়ার পরে মইয়িত ঘরো আছে, সন্তান যাইবো, কিন্তু বড় যদি বুঝদার থাকে, সে কিন্তু কান্দিতো নায়, শুধু খালি চক্ষুটা মুছিবো। কেনে ছোট ভাইয়াইন্তে কান্দিবা, বইনাইন্তে কান্দিবা, আফসোস করবো। বা বাবার সন্তান মারা গেছে, মারা যাওয়ার পরে বাবায় কান্দিতা নায়, কেনে কান্দিলে মায়ও কান্দিবা, কান্দিবা না? কিন্তু যত অউক না কেন মা, মায় জমিনর সন্তানরে গর্ভ ধারণ করছইন, সন্তানর কারণে মায় কষ্ট করছইন, মায় কান্দিবা। আল্লাহর হাবিবর হাদিস অইলো নির্দেশ, মানুষ মারা যাওয়ার পরে জমিনো কান্দিও না, সবর করো, দুঃখ প্রকাশ করো। আল্লাহর হাবিব আকা আলাইহিস সালামর জানর টুমা ছেলে হযরতে ইব্রাহিম যখন দুনিয়া তনে বিদায় নিছে, মারা গেছইন না? হযরতে ইব্রাহিম যখন বিদায় নিছে, আল্লাহর হাবিব আকা আলাইহিস সালাম এইভাবে বইয়া হযরতে ইব্রাহিমরে কবরর মধ্যে দাফন করিয়া আল্লাহর হাবিবে কান্দিছইন না। যখন ঘরো আইছইন হুজরা মুবারকো, হুজরা মুবারকো আইছইন, আল্লাহর হাবিবর মনর মধ্যে আইছে, হায় রে হায়, আমার জাদু ইব্রাহিম আইজ জমিনো নাই। আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালাম যখন হুজরা মুবারকো আইছইন, ঘরর চতুর্দিকে চাইন, আল্লাহর হাবিবর চক্ষু বায় জোর জোর অইয়া জল বাইর অয়। হায় আল্লাহ, আমার জাদু ইব্রাহিম জমিনো নাই, সামান্য আগে আমার জাদু ইব্রাহিম অন্ধকার কবরো আমি রাখিয়া আইলাম। আল্লাহর হাবিবে ইব্রাহিমর মায়ার কারণে হুজরা মুবারকো হামাইয়া কান্দইন, জোরে কান্দইন না। আল্লাহর হাবিবে চাদর দিয়া মুখটা ঘুরিলাইছইন। সাহাবায়ে কেরাম অকলে দেখইন রাসূলুল্লাহ জমিনো কান্দিতেছইন। সাহাবায়ে কেরামে ফরমাইন, ইয়া রাসূলুল্লাহ, মানুষ মারা যাওয়ার পরে কান্দন নিষেধ করলায়, আপনে রাসূলুল্লাহর ছেলে ইব্রাহিম দুনিয়া তনে বিদায় নিছইন, আপনে নবীজি কুন কারণে কান্দো কইলাও? রাসূলুল্লাহ ফরমাইন, না রে, আমি রাসূলুল্লাহ নিষেধ করলাম, জোরে সোরে কান্দিও না, কাপড় ফাড়িও না, চুল ছিঁড়িও না, এইভাবে চক্ষুর জল ছাড়ো, আর জমিনো দুঃখ প্রকাশ করো, এইভাবে কান্দন জায়েজ আছে। মা বাবা মারা যাওয়ার পরে বড় সন্তান মা বাবার ধারো যায়, মার মুখেদি চায়, জমিনো কান্দে, জোরে কান্দে না, শুধু চক্ষু বায় জমিনো জোর জোর অইয়া জল বাইর। মার ধারো যায়, মার মুখেদি চায়, জমিনর মধ্যে কান্দে, মা গো। ইয়াদ রাখিও মুসলমান, মারা যাইবায়, কিয়ামতর দিন যে হাতরে তুমি জমিনর ঠান্ডা পানি তনে বাঁচাইছো, অউ হাতে আল্লাহর হুকুমে তুমার বিপক্ষে সাক্ষী দিবো। সাক্ষী দিবো না নি? কিয়ামতর দিন মানুষ বাইর অইবা, হাশরর ময়দানো মানুষ উঠিবা, আল্লাহর সামনে মানুষ খাড়া অইবা, খাড়া অইবা না? আইজ আমি আপনারার সামনে আছি, একদিন মারা যাইমু। আপনারা মারা যাইবায়, আল্লায় যেদিন কিয়ামত সংগঠিত করবা, সেই ময়দানে হাশরো মানুষ বাইর অইবায়, শরীলো কুনু কাপড় থাকবে না। এখন আমরা আনা কাপড়ে আইছি নি, সবে কাপড় পরিধান করি আমরা আইছি। কিয়ামতর দিন মানুষর শরীলো কুনু কাপড় থাকবে না। মানুষ নেঙ্গা অবস্থায়, উলঙ্গ অবস্থায় হাশরর মাঠো বাইর। তখন মানুষর লজ্জা শরম থাকবে? জি, একজনে আরেকজনর বায় চাইতে পারবো? ইটা দুনিয়া নায়, দুনিয়া নায়। দুনিয়াত আপনে একজনে আরেকজনর বায় চাইতা পারবা, কুনু অসুবিধা নাই। ইটা অইলো আপনার ব্যাপার। আপনার নফসরে যদি কন্ট্রোল দিলাইতা পারইন, আপনার নফসরে যদি আপনে কন্ট্রোলর ভিতরে রাখিলাইন, তাহলে আপনে বেগানা কুনু মানুষর বায় আপনে নজর করতা পারতা নায়। আর যদি আপনার নফসরে কন্ট্রোল রাখতে পারইন না, তাহলে আপনে বেগানা মানুষর বায় চাইবা, আপনার জীবনটা ধ্বংস অইযাইবো। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আদ-দুনিয়া মাজরাআতুল আখিরা", এই দুনিয়াটা অইলো আমাদের জন্য আখিরাতর খেতর জায়গা। জোরে কও না সুবহানাল্লাহ। দুনিয়াটা আখিরাতর খেতর জায়গা। আপনারার কষ্ট অর নি? কিছু ঠান্ডা পড়ি গেছে না? কালকে রাত্রে তনে, এই কয়েক দিনর মাঝে কালকে রাত্রে তনে ঠান্ডার অংশটা কিছু বাড়িছে না? আর কুয়াশাও বাড়িছে, বাড়িছে না? বাড়িছে। আমি কাইল রাইত শিলচর শিলডুবি ম্যানিপুর তনে 1টা 15 মিনিটো আমার গাড়ি ছাড়িছি। অউ পরিমাণ কুয়াশা, এক হাত সামনে দেখা যায় না। বড় কষ্ট করি ফজরর আগ খানো বাড়িত আল্লায় আনাইছে। যাউক, আইজকুর অবস্থা বুঝা যার না কুয়াশা থাকবো কি না, তবে আইজ মেঘলার আবহাওয়া আছে, এর কারণে কুয়াশা নাও থাকতো। তে আমার বুজুর্গগণ, কিয়ামতর ময়দানো মানুষ বারইবা, শরীলো কুনু কাপড় থাকবে না, উলঙ্গ অবস্থায়। আফসোস লাগে, জমিনো মানষে মানুষর বায় চাইবো, কিয়ামতর দিন মানুষে মানুষর বায় চাওয়া দূরর কথা, মানুষে নিজে নিজর শরীর বায় চাওয়ার ই পরিমাণ সময় তার থাকবে না। সেই দিনের নাম অইলো কিয়ামতর দিন। সেই দিনের নাম কিয়ামতর দিন। কিয়ামতর দিন কুনু ছায়া থাকবে না। আজকে আপনারা আমরা, আমি তেরফালর নিচে বসি আছি, জি। কিয়ামত এমন একদিন আল্লায় সংগঠিত করবা, যেদিন কুনু ছায়া থাকবে না। সমস্ত মানুষ হাশরর ময়দানো বাইর অইমু, মাথার আধা হাত উপরে সূর্যর তেজ থাকবে। কেউরর গুনা হাঁটু পর্যন্ত, কেউরর গুনা কোমর পর্যন্ত, কেউরর গুনা গর্দন পর্যন্ত। মানুষ গুনার সাগরো সাঁতার কাটতে থাকবে। আর একদিন অতিবাহিত অইবো দুনিয়ার 50,000 বছরের সমান। মাত বুঝা গেছে? কিয়ামতর দিন আল্লাহ রাব্বুল আলামিন জজবর হালতো থাকবা, রাগান্বিত অবস্থায়, গুস্সার হালতো। আল্লায় কইবা, "হে কারুন, হে ফেরাউন, হে সাদ্দাদ, হে নমরুদ, আইজ কোথায় তোমাদের বাদশাহী কই? আজকে কারোর বাদশাহী বিকবে না, একমাত্র আমি মনি রব্বুল আলামিনের বাদশাহী।" সুবহানাল্লাহ। কুল্লু মান আলাইহা ফান, ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। যেদিন আসমান থাকতো নায়, জমিন থাকতো নায়, সেদিন কে থাকবা? একমাত্র আমাদের মালিক, আমাদের খালিক, আল্লাহ আহকামুল হাকিমিন। জোরে কও না সুবহানাল্লাহ। ভাই, এই জমিনো আছি, একদিন বিদায় নেওয়া লাগবো, মরা লাগবো না নি? আল্লায় অর্ডার দিবা, ডাক দিবা না নি? আগে মোবাইলো miss call alert আইবো না? মাতো না। মানুষ মারা যাওয়ার আগে টেলিফোন আইবো না যে, তুমি আর 2 দিন সময় আছে যাইতায় গিয়া, মোবাইলো রিচার্জ শেষ অওয়ার 3-4 দিন আগ তনে কইবো, "you R currently" কই, আর আছে না, কত লম্বা আওয়াজ। হ্যাঁ, এর অর্থ অইলো তুমি ঢুকাই দিতে। তুমি এয়ারটেল তনে হরি যাও, ঠাঁই দিত না, কোন দুঃখে হল? আর তুমি যে কলিঞ্জা জ্বলাইয়া হরছো, ঘরো খোদার কসম, মাত এখান মাতা যায় না, নেট নাই, অলা না? হরার বাদে তুমার দাম বাড়ি যায়, বাড়ে না? হরার বাদে দাম বাড়ে। তে হেও আপনারে জিকাইবো, কিন্তু মানুষ মারা যাইবো, কুনু মানষে জিকাইতো নায়। মালাকুল মাউত আজরাইল তুমার সামনে আইবা, পারমিশন লাগবো। আজরাইল আলাইহিস সালাম বড়গুলাইয়া হামাইবা, বলেরো অয় না স্করপিও অয়? আচ্ছা না। আমার বুজুর্গান, মালাকুল মাউত হযরত আজরাইল আলাইহিস সালাম মানুষর যখন জীবন শেষ অইবো, মানুষর সামনে উপস্থিত অইবা। আল্লাহ রাব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون।" আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বান্দা বান্দি অকল, যখন তুমার জীবন শেষ অইবো, আজল শেষ অইবো, তখন ঠিক টাইমে মালাকুল মউত আজরাইল তুমার সামনে যাইবা। لا يستأخرون ساعة ولا يستقدمون। বন্দা একটা সেকেন্ড আগেও নাই, একটা সেকেন্ড পিছনেও নাই, ঠিক টাইমে মালাকুল মউত আজরাইল তুমার সামনে যাইবা। আজরাইল তুমার সামনে, আমার সামনে আইবা। আমার বুজুর্গগণ, আজরাইলর জন্য দরজার প্রয়োজন অয় না, আজরাইল আলাইহিস সালামর জন্য জানালার প্রয়োজন অয় না। আল্লায় নূর দিয়া পয়দা করিলাইছইন। যখন যে জাগার মধ্যে আল্লার যাওয়ার আল্লার হুকুম অইবো, মালাকুল মউত আজরাইল সেই জাগায় যাইবা, কুনু বেড়া নাই। আজরাইল আলাইহিস সালাম মানুষর সামনে যাওয়ার বাদে মানষে চিন পাইবো নি? প্রথম অবস্থায় মানুষে পরিচয় পাইতো নায়। মালাকুল মউত হযরতে আজরাইল আলাইহিস সালাম আল্লার বান্দা বান্দির সামনে যাইবা, যাওয়ার পরে আল্লার বান্দায় কইবো, "فيقول النفس من أنت وما تريد؟" তুমি আমার বড়গোল গ্রামো, আমার ঘরো, আমার সামনে আইলায়, তুমারে জীবনে কুনুদিন মুদাইপাড়ার মধ্যে দেখলাম না, তুমারে কুনুদিন রানীবাড়ি দেখলাম না, বেতাইলর জমিনো দেখলাম না। তুমি কে আইলায়, তুমার পরিচয়টা দেও। وما تريد، আমার লগে তুমার কি দরকার, কুন কাজ আমারে অখন কইলাও। হযরতে আজরাইলে কইবা, "ও বন্দা, আমি তুমার রানীবাড়ির কুনু মানুষ নায়, আমি তুমার করিমগঞ্জ ডিস্ট্রিক্টর কুনু মানুষ নায়। বন্দা, তুমি আমারে পরিচয় পাইছো না, আমার নাম অইলো أنا ملك الموت হযরতে আজরাইল আলাইহিস সালাম। আমার নাম আজরাইল।" কুনজন? বড়গুলর এইন। মাতো না? ই বড়গুল আছইন নি গ্রামো আজরাইল? না, না, ইতা বউত জাগাত মিলে। আমার বুজুর্গান, এই বড়গুলর জমিনো আজরাইল নাই। আজরাইল আলাইহিস সালাম অইলা একজন আল্লার হুকুম মানিয়া চলিয়া যাইন। মানুষর জান কবজ করইন যে ফিরিস্তা, সেই ফিরিস্তার নাম অইলো মালাকুল মউত হযরতে আজরাইল। আমার বুজুর্গগণ, আল্লায় জমিনো মানষরে বিভিন্ন জিনিসর মাধ্যমে পরীক্ষা করে, করে না নি? কুনু মানষরে আল্লায় ধন দিয়া জমিনো পরীক্ষা করে, আর কুনু মানষরে আল্লায় জমিনো গরিব বানাইয়া পরীক্ষা করিলায়, কুনু মানষরে আল্লায় আওলাদ দিয়া পরীক্ষা করে, আর কুনু মানুষ আছে রে, আল্লায় জমিনো নিআওলাদি বানাইয়া পরীক্ষা করিলায়। কুনু মানুষ আছে আল্লায় বেমার দিয়া পরীক্ষা করে। এর জন্য ভাইরে, যখন জমিনো বেমার পড়বায়, মুসিবতর মধ্যে পড়বায়, বন্দা জমিনো সমস্যার মধ্যে পড়বায়, তখন জমিনো সবর করো, ধৈর্য ধারণ করো, আল্লায় তুমার জীবন তুমার জন্য উজালা করিয়া দিবা। আওয়াজ আরো বাড়িতো না? হ্যাঁ? আরো থুড়া বাড়িতো না? আওয়াজ বাড়িতো, কামান। আমি কইলে তো খালি অপারেটর ভাইয়াইন্তে কইন, তান খালি বেড়া লাগে, কিন্তু তুমার বক্সে আইজ তাও দেন। হ্যাঁ? তুমার বক্সে তাও দেন না, কারণ অইলো উপর ঠিক আছে, আপনার বক্স ঠিক করো, বক্সে আওয়াজ বড় করি বার করতো না, নানি কছাই। ইনো বুঝা যার যেমনে গলাত টিপা মারি ধরছে, সাড়স্তে সাড় যেলা, বাইং ধরতে টিপা মারি ধরইন, বাইঙ্গে মুরাইন নানি কছাই। ফাটা বাইঙ্গ অইতে আত ফাড়ি ফেলাই দিবো না। ও, ফাটা বাইঙ্গর জুইতে আপনার ধরছে বক্সে, লাইন দেন। আমার হজরত আইছইন। তাও করো বক্সে, না কামাইতো। আমি তো জান কুটাই আর অত দুশমনি নি আমার লগে। বক্স দেও। আমার মাস্টার সাবে বড় উয়ামা করি দাওয়াত দিছইন আমারে। ওলা উয়ামা করি দাওয়াত দিছইন। আমিও কইছি, ইনশাল্লাহ, আল্লার হুকুম অইলে 8টায় আইমু। আল্লায় আমারে 7:42 আনিয়া যাইছইন। কও না সুবহানাল্লাহ। ইতা মিনি হেলিকপ্টার ছাড়িছে আমার গাড়ি। বুঝতে পারছেন? ও ড্রাইভার ভাইরে কইছি, গাত গাড়া চাইও না। নিলাম বাজার আবার বাদে কইতা, "আপনে কানো?" বুলে, "নিলাম বাজার।" বুলে, "জাতুয়ার সাবে দোয়া করিলিতরা।" বুলে, "একটা কিরাত আর কসিদা কওয়াও, ইনশাআল্লাহ নজরুল হাজির।" আইয়া পাইছি হজরতে আবু তান ওয়াজর দাওয়াত দিতরা, আল্লাহ জানে কস। হ্যাঁ, শুক্রিয়া, আল্লায় কুনুদিন আমারে বেইজ্জত করছে না জমিনো। আমার যেনো যে টাইম আছে, আনলো অইলে 2 মিনিট আগে আমি জাগাখানো যাই, গিয়া উপস্থিত অই, আল্লায় তৌফিক দান করইন, সারায় কউক্কা আল্লাহুম্মা আমিন। তোরা দুরূদ শরীফ পড়ো, আল্লাহুম্মা সাল্লি আলা মাজন সাহেব। মাজন সাহেব। মাগরিব বাদ। জি। اللهم صل على জি, আছে ইনশাআল্লাহ। আমি এখন এক তাফসীরও আছে, বাদে করিয়া। وعلى آل سيدنا. রিয়াজুল জান্নাতে মোরা পড়ব নামাজ দুই রাকাত। দয়ার আল্লাহ দয়া করো, আবার নেও না মদিনায়। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. আম্মা বাদ, সম্মানিত আজকের এই করিমগঞ্জ উজানডি ধনিবর জামে মসজিদে আয়োজিত প্রতি মাসের ন্যায় এই হামসায়ার মুরব্বীগণের সুপরামর্শে যুবক সমাজের ব্যবস্থাপনায় আয়োজিত এক মাসিক তাফসিরুল কোরআন মাহফিলের সম্মানিত সভাপতি, অত্র জামে মসজিদের ইমাম সাহেব মাদ্দাজিল্লাহুল আলী, মহফিলে উপস্থিত দাওয়াতে মুআজ্জাজ মুহতারাম, আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ওয়ারিস সম্মানিত উলামায়ে কেরামগণ, রোজা যেটা আমরা ধরি, এটা হইল সবরর অর্ধেক, অর্ধেক। والصبر نصف الإيمان, আর সবর হইল ইমানর অর্ধেক। কও না সুবহানাল্লাহ। রোজা হইল সবরর অর্ধেক। আর কিতা বুলে, والصبر نصف الإيمان, আর ইমানর অর্ধেক হইল গিয়া আপনার কিতা বুলে সবর। সুবহানাল্লাহ। এখন যদি আমার ভিতরে ইমান থাকে, ইমান যদি মজবুত হয়, তাহলে তো আমি সবর করতাম না। বেমার পড়লে সবর করতাম, মুসিবতো পড়িয়া আমি কিতা করতাম? সবর করতাম। সমস্যাত পড়িয়া আমরা সবর করতাম। এর কারণে ভাইরে এই জমিনর মধ্যে আনয় চক্ষুরও রোজা আছে, আছে না? চক্ষুর রোজা কিতা? চউখে কুনুদিন রোজা ধরে নি? চক্ষুর রোজা। আমার বুজুর্গগণ, এই সবর, সবরর ব্যাপারে আমি আয়াতে করিমাত আল্লাহ রাব্বুল আলামিনে জানাইছইন, আমার বান্দা বান্দি অকল, যখন আমার কাছে কুনু জিনিস তুমরা সাহায্য চাইবায়, তখন সবর এবং নমাজর মাধ্যমে আমার কাছে সাহায্য চাইলাও। সবর কইছি না নি আমি? সবর কইছি। الصوم نصف الصبر, সবর অইলো রোজার অর্ধেক। والصبر نصف الإيمان, আর সবর অইলো গিয়া ইমানর অর্ধেক। কও না সুবহানাল্লাহ। আমার বুজুর্গগণ, জমিনর চউখে রোজা ধরে, ধরে না নি? চক্ষুর রোজা কিতা? বুলে চউখে জমিনর রোজা ধরে, এইভাবে রোজা ধরে, মন্দ কাজ, খারাপ কামরে কুনু সময় জমিনো দেখে না, ভালো কাম জমিনো দেখে, ওটার নাম অইলো চক্ষুর রোজা। কও না সুবহানাল্লাহ। ভাইরে, যখন জমিনর মধ্যে আপনে আমি রোজা ধরমু, রোজা ধরার লগে লগে আপনে খেয়াল করতে লাগবো, আমার চক্ষু দিয়া জমিনো আমি বাজে কুনু জিনিস যেন দেখতাম না। ও মাত পার অইছে। আমার বুজুর্গগণ, চক্ষুর রোজা, চক্ষুর রোজা অইলো জমিনো বাজে কুনু জিনিস আমি চক্ষু দি দেখতাম না। ভালো জিনিস যদি অয়, তা অইলে আমি দেখতাম। কিতা করতাম? ভালো জিনিসর ধার লইতাম, কিন্তু খারাপ কুনু জিনিসর ধারো আমি যাইতে পারতাম না। আপনে হাঁটিয়া যারায়, যাওয়ার সময় কুনু বেগেনা মহিলা আপনে দেখছো, অথবা মা বইন অকলে বেগেনা পুরুষ আপনে দেখছো, দেখার লগে লগে তুমার চক্ষুটা নিচে দিয়া ডাবাইলাও। জোরে কও না সুবহানাল্লাহ। আমার বুজুর্গন, খালি বেটিন্তর আর বেটাইন্তর মাত নায়, আমার জুয়ান ভাইয়াইন, অনেক সময় দেখা যায় অনেক জুয়ান অকল আছইন আপনার মোবাইলো লিপ্ত থাকইন, থাকইন নানি? মোবাইলো লিপ্ত থাকইন, বেশিরভাগ রোজা মাস, সময় কাটে না, কুনু কামও নাই। মায় কইতরা না, কারণ ফুয়ায় রোজা ধরছে 2 বছর 3 বছর তনে ধরে, ইগুর এমনেউ কলিঞ্জা হুকাই যা, আবো ওগুরে দি কাম করাইতারে। বাপে কইতা না, আমি উরির লু তুলিমু, আমি কবিত পানি দিমু, সারা অইবো না, আলু তুলিমু, তেবো আমার সাবালরে হেরান করাইলাম না, সারাদিন ইগে ফতা বালা, ও অতটা ভাত খাইছে। এক টুমা মাছ দিয়া ভাত খাইয়া উঠি গেছে, ইগে দুধও লইছে না, বিরইনও না, কেনে? ইগুর গ্যাস বাড়ি যায়। আর ওগুরে দিয়া কাম করাইতাম নি। আর তাইন গিয়া কিতা করতরা, সড়কর এন্ডির ধারো বইয়া চলছে। মোহাম্মদ শামিয়ে কিলা খেইড় খালাইছে, ওটা দেখতরা। মাতো না? হ্যাঁ? ভাইরে জুয়ান, চক্ষুর রোজা অইলো মোবাইলর মাধ্যমে। মোবাইলো অনেক খারাপ খারাপ জিনিস জমিনর মধ্যে আছে। জুয়ান ভাইয়াইন, সতর্ক অই যাও। এমনিতেও তো খারাপ জিনিস দেখা যায় নায় রে, কিন্তু যখন জমিনর মধ্যে রোজা ধরবায়, আমার অনুরোধ অইলো, এই রমজান মাসর মধ্যে তুমি খারাপ কুনু জিনিস দেখিও না। কুন কারণে? তুমি মোবাইলো যদি ফিল্ম দেখো, বিভিন্ন ধরনের সিনারি জমিনো আছে, মোবাইলর মাধ্যমে বাইর অয়। বন্দা, যখন জমিনর মধ্যে দেখবায়, তুমার চক্ষুদি দেখা মাইনে চক্ষুর জিনা। মাত বুঝা গেছে নি? অগুর নাম অইলো চক্ষুর রোজা। এর কারণে আল্লার দরবারো দোয়া করি যে, "আয় আল্লাহ, এই ধরনের বাজে জিনিস দেখা তনে আমারে, আমার চক্ষুরে আপনে মৌলায় হেফাজত করো।" সারায় কও আমিন। এর বাদে আমার বুজুর্গন, এই চক্ষু যেটা আছে, এই চক্ষু দিয়া আল্লার কালাম কোরআন শরীফ আপনে জমিনো তিলাওয়াত করিলাও। বন্দা, যে মানষে জমিনর মধ্যে আল্লার কালাম কোরআন শরীফ তিলাওয়াত করে, বন্দায় চক্ষুর মাধ্যমে দেখি আল্লার কালাম তিলাওয়াত করে, ই বন্দার চক্ষুর পাওয়ার আল্লায় বাড়াই দেয়। কও না সুবহানাল্লাহ। আমার বুজুর্গন, আমি আল্লার কুদরতর কদম ধরিয়া কইয়ার, যে মানষে ডেইলি দিন জমিনো 1-2 দিন হয়তো মিস অইতো পারে, বন্দায় আল্লার কালাম কোরআন শরীফ যে মানষে জমিনর মধ্যে তিলাওয়াত করে, আল্লার বন্দা 60 বছর অইবো, 70 বছর অইবো, 80 বছর অইবো, 100 বছরর উপরে মানুষ জমিনো আছে, আল্লার বন্দা বান্দি জমিনো আল্লার কালাম তিলাওয়াত করে, কিন্তু জীবনে কুনু দিন চকুর মধ্যে কুনু ধরনের চশমা লাগে না। কুন কারণে? আল্লার কালাম কোরআন শরীফ তিলাওয়াত করার কারণে আল্লায় বন্দা বান্দির চকুর পাওয়ার আল্লায় বাড়াই দেয়। কও না সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। মাত বুঝা যার না নি? নাই নি গাউর ভিতরে ইলা মুরব্বি মানুষ তিলাওয়াত করইন না নি? তিলাওয়াত করইন। আমার বুজুর্গন, অরিজিনাল ভাবে যে মানষে জমিনো আল্লার কালাম কোরআন শরীফ তিলাওয়াতর অভ্যাস রাখে, আল্লার বন্দার চকুর জ্যোতি, আল্লায় চকুর পাওয়ার বাড়াই দেয়। কও না সুবহানাল্লাহ। এর কারণে আমার বুজুর্গন, এই জমিনর মধ্যে কিতা করতায়, রোজা ধরার পরে তুমার জবান যেটা আছে রে, এই জবানরে জমিনো তুমি হেফাজত করতে লাগবো। এই জবান যেটা আছে, জবানর জিম্মাদারি লইতে লাগবো। বন্দা, যদি জমিনো তুমার জবানর জিম্মাদারি লইয়া মারা যাও, তাহলে আমার নবীয়ে ফরমাইন, কিয়ামতর ময়দানো তুমার জন্য জন্নতর জামিনদার অইবা। রাসূলুল্লায় ফরমাইন, আমার উম্মত অকল, যদি জমিনো তুমি তাইন দুইটা জিনিসর জিম্মাদারি লইলাও, আর মারা যাও, কিয়ামতর ময়দানো, হাশরর ময়দানো উঠিবায়, আমি রাসূলুল্লাহ তুমাদের জন্য জন্নতর জামিনদার অইমু। قال النبي صلى الله عليه وسلم، قال: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة। রাসূলুল্লায় ফরমাইন, এর মধ্যে একটা অইলো তুমাদের জবান যেটা আছে রে, এই জবানর যদি জিম্মাদারি লইয়া মারা যাও, বন্দা, কিয়ামতর ময়দানো কুনু ডর নাই। অর্থাৎ ই জবান দিয়া মানষরে বকিতাম না, মানষরে গালিগালাজ করতাম না, ঠিক আছে না? ই জবান জিব্বা দিয়া হারাম কুনু বস্তু খাইতাম না। শরবতে আজম গিলিতাম না। মাত বুঝা যার নি? অইন্য কারবার আছে না নি, হারাম কত কারবার ব্যবসা আছে, ইতা পয়সা দিয়া নিয়া আপনে পাতাকপি, ফুলকপি, ফরাসি ইতা খাইতা না। কেনে মজা তো সারা শরীলর, সারা শরীলর মজা খানো মুখো নায়। অনো জিব্বাত লবণ দেবার বাদে সারা শরীলে আর্থিং পায়। Head of the department. বুঝতে পারছো নি? জিব্বাত দেবার বাদে লবণ না মিঠা না টেঙ্গা অখানে কইতো পারবো না। এর কারণে এই জবানরে আমরা কিতা করতাম, গুনার কাম তনে বাঁচাই রাখতাম। আল্লায় তৌফিক দান করউক, সারায় কউক্কা আল্লাহুম্মা আমিন। এর জন্য আমার বুজুর্গান, আরেকটা জিনিস অইলো, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার উম্মত অকল, এই জমিনর মধ্যে আরেকটা জিনিস অইলো রে, যদি তুমরা জমিনো জিম্মাদারি লইয়া মারা যাও, তাহলে কিয়ামতর ময়দানো তুমার কুনু ডর ভয় নাই। কুনটা? রাসূলুল্লায় ফরমাইন, "ওয়ামা বাইনা রিজলাইহি", তুমার যে দুইটা রান আছে, এই দুই রানর মধ্যখানর যে জাগা, এই জাগার যদি জিম্মাদারি লইয়া মারা যাও, আদমান লাহুল জান্নাহ, কাল কিয়ামতর ময়দানো আমি রাসূলুল্লাহ তুমাদের জন্য জন্নতর জামিনদার অইমু। সুবহানাল্লাহ। আমার বুজুর্গান, সবর, আপনে জমিনর মধ্যে বেমার পড়বায়, বেমার পড়ার পরে জমিনো সবর করতে লাগবো, জমিনর মধ্যে